74。時節。哪時節愛考試？75。十分。阿姑仔逐年做生日，佢就會打電話過來，真經十分有心。76。實在。佢兩兄弟實在會搣死人。77。食。表哥食去過日本料，目珠擘大嫲粒，毋識看過係無？78。所在。這係麼个所在？79。所有。所有無用个東西全愛拚忒，你整理一下。80。上擺，上回。上擺有講過，仰又毋記得？81。上背。老妹嫁去臺中个上背2年咧，毋識轉外家。82。上屋。上屋叔婆當多歲咧。83。上晝。阿婆上晝會去打拳。84。上。凳仔恁高，上毋得。85。隨時。菜先買便來，隨時就有好食。86。順續。你順續買豆油轉來。87。跈等，跈等。跈等阿姆去市場。等一下仔，佢跈等就來。88。頭擺。頭擺係燒樵暖水來洗身。